各位觀眾朋友，大家好！又到了好好運動个時間了哦！𠊎係永勳，今日教大家係彈力球个運動操。請在屋下，吼，開細人仔搞个球仔，毋使忒大粒哦，差毋多吼，个手掌可以拿䟘來。好，可以拿䟘來，因為恁樣來訓練你个協調，交換手个一個協調性哦。好，毋使忒大粒，差毋多恁樣就可以了哦。準備好了無？同老師共下來做運動了哦。好，今下請兩隻手，好，來做圓盤个樣仔。訓練你个手指。好，今下來訓練你个末梢循環。好，來，揢球仔，拈仔去，好，用力拈。老人家可以常做這運動，吼，訓練你个末梢循環，改善你个血液循環哦。一定愛來有彈性个哦，無个話像氣球毋可以哦，會崩忒哦，吼。好，來試看仔先，繞圓圈仔，前繞。好，來深呼吸，加上鼓，畫一個圓。跈等先生慢慢仔做。今下來交換手，到上面，上面同下面來交換。你个手指愛用力哦，無球仔會跌忒哦。上面个時節跈䟘來，下面个時節跍下來。手打直來哦。再來，對你个腰仔繞過來，球仔變到前面，對後背。加上个跍，跍下來，來訓練你个，吼，協調哦。換片。愛記得愛弓箭步哦。手愛拿䟘來哦，愛較好哦。過來第一個動作。跈䟘來，跍下來。對你个腰仔繞圓圈仔，加上跍。來，變動作个哦，今下來前後，好，前面，好，對你个胯下、腳底，來繞球仔，像打籃球樣仔，訓練你个循環，還有你个協調。跈等先生慢慢仔做。好，這下來換片。準備好了吼，好，換片了哦。跍下來，繞，再來。好，慢慢仔歸中間，吸氣，敨氣。好，日出，日落。第一個動作再開始哦。上面，來到下面跍哦。上面交換，下面再交換一次。跈毋著毋怕，慢慢仔跈。跈腳較不穩的話，你就毋使跈，吼，你做動作就好了，就毋使跈腳。可以个話，再來加跈腳，同跍下來。好，來繞腰仔，加上跍。愛拿好來哦，無球會跌下去哦。左片，右片，交換手。打籃球，胯下運球。來換片。好，過來，吸氣，日出，日落，敨氣。今日動作學會無？學會了吼，愛記得每日同先生來做運動哦。好好運動，𠊎等下次正來尞。